हरे हरे कृष्ण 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 हरे हरे राम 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 हरे कृष्ण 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 हरे हरे राम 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 हरे कृष्ण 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 हरे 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 राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे कृष्ण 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 हरे हरे राम हरे कृष्ण कृष्ण हरे हरे राम हरे कृष्ण हरे कृष्ण अंदर की హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ఈరోజు హరే కృష్ణ ప్రభుజీ. ఉపదేశ అమృతము క్లాస్ కి అందరికి కూడా శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यदेशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. హరే కృష్ణ. సో ఉపదేశ అమృతము అనేటువంటి ఈ గ్రంథంలో మనము ఇప్పటి వరకు 6 బిందువులను పూర్తి చేసినటువంటిది. మొదటి బిందువులో మనము నియంత్రించుకోవలసినటువంటి 6 అంశాలను రూపగోస్వాముల వారు వివరించినటువంటి అంశాలు. తదుపరి 2వ శ్లోకంలో అత్యాహార ప్రయాసచ్చ అంటూ మనిషికి అంటే మనిషి యొక్క భక్తికి ఏవి ఆటంకాన్ని కలిగిస్తాయో, భక్తి వేటి వలన భక్తి నశిస్తుందో ఆ 6 అంశాలను 2వ బిందువులో తెలియచేసినటువంటిది. ఇక ఆ తదుపరి 3వ బిందువులో మరి భక్తియుత సేవలో పురోభివృద్ధి చెందడానికి అంటే విశుద్ధ భక్తి యొక్క సంపూర్ణ విజయానికి మరి దోహదపడేటువంటి 6 అంశాలైనటువంటి ఉత్సాహంగా ఉండడము, నిశ్చయంతో ఉండడము, ఓర్పును కలిగి ఉండడము, మరి శాస్త్ర నియమాలను అనుసరించి పనిచేయడము, అభక్తుల యొక్క సహచర్యాన్ని వదిలివేయడము, ఆచార్యుల యొక్క పూర్వ ఆచార్యుల అడుగుజాడలలో నడవడము అనేవి భక్తికి దోహదపడేటువంటి 6 అంశాలను చెప్పిన తదుపరి మరి భక్తులతో ఎలా ఉండాలి అనేటువంటిది మనకి అంటే భక్తుల యొక్క సాంగత్వంలో భక్తియుత కార్యాలను ఏ విధంగా నిర్వహించాలనో అనేటువంటి అంశాలను రూపగోస్వాముల వారు మనకి ఈ ఉపదేశ అమృతంలోనే 4వ శ్లోకంలో తెలియచేసబడినటువంటి అంశాలు. ఇక 5వ శ్లోకానికి వచ్చినట్లయితే మరి మనము
వైష్ణవులతో ఏ విధంగా అనుసరించాలి, ఏ విధంగా వారి వారి పరిస్థితులను వారి వారి స్థితిని అనుసరించి తగిన రీతిలో ఎలా వ్యవహరించాలి అనేటువంటిది మనకి 5వ శ్లోకంలో రూపగోస్వాములు వారు ఉపదేశించినటువంటిది. ఎందుకంటే భక్తిలో ప్రారంభ దశలో ఉన్నవారు, మధ్యస్థ స్థితిలో ఉన్నవారు, ఉన్నతమైనటువంటి స్థితిలో ఉన్నవారు అంటూ 3 వర్గాలుగా మనకి భక్తులు ఉండేటువంటిది. సో ఆ క్రమంలో మనకి ఆయన ఇక్కడ ఆ ఈ అంటే భక్తి మనం ఎలా వారిని అంటే భక్తులను గౌరవించాలి అనేటువంటిది 5వ శ్లోకంలో చెప్పబడినటువంటిది. ఇక మనం చూసినటువంటి 6వ శ్లోకం, నిన్న చూసినటువంటి 6వ శ్లోకంలో దృష్టై స్వభావ జనితైర్వపు సచ్చదోషైర్ నా ప్రాకృతత్వమిహ భక్త జనస్య పశ్యేత్ గంగాంబసాం నకలు బుద్వదపేన పంకై బ్రహ్మ ద్రవత్వమపగచ్చతి నీర ధర్మై అంటూ మరి భక్తులను వారిలో ఉండేటువంటి లోపాలు కాకుండా వారిలో ఉన్నటువంటి భక్తిని చూడాలి అనేటువంటి అంశాన్ని మనకి 6వ శ్లోకంలో చెప్పబడినటువంటి అంశాన్ని మనం చూస్తాం. ఎందుకంటే భక్తులలో లోపాలు కనిపించిన అతని భక్తిని గౌరవించాలి అని చెప్పబడినటువంటిది. సో దీనికి మనకి ఆ గంగాతో పోల్చి చెప్పబడినటువంటిది. ఎందుకంటే భక్తి ఒక అంతరంగ ప్రక్రియగాను ఉండేటువంటిది, బాహ్య లోపాలు అనేవి తాత్కాలికమైనటువంటిది. ఆ హృదయ శరణాగతి ఏదైతే ఉందో అది మాత్రమే శాశ్వతము అనేటువంటిది. మరి గంగలో బుడగలు కనిపించినా మనము ఆ గంగలో స్నానం చేస్తూ ఉంటాం. అలాగే భక్తుల్లో లోపం కనిపించినా కూడా ఆయనలో ఉన్నటువంటి భక్తిని గౌరవించాలి అని చెప్పబడినటువంటి. ఎందుకంటే ఎవరైతే భక్తుని గౌరవిస్తారో వారి హృదయంలోనికి శ్రీకృష్ణ భగవానులు ప్రవేశిస్తారు అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా మరి భక్తులను మనము వారి యొక్క బాహ్యమైనటువంటి స్థితులు, పుట్టుక, దేహపరమైనటువంటి ఇబ్బందులు వాటితో చూడవద్దు అనేటువంటిది మనకి 6వ బిందువులో చెప్పబడినటువంటిది. ఇక ఈరోజు మనం చూస్తూ ఉన్నటువంటి 7వ బిందువు 7వ శ్లోకం. స్యాత్ కృష్ణ నామ చరితాదిశితాప్య విద్యా పిత్తోపతప్త రసనస్య నరోచికాను కింత్వాధరాధనుదినం ఖలు సైవ జుష్టా స్వాద్వీం క్రమాద్భవతి తద్గదమూలహంత్రీ. సో ఇక్కడ మనకి ఆ రూపగోస్వాముల వారు సో భక్తులను వారి యొక్క భక్తిని మరి చూసి గౌరవించాలి అని చెప్పిన తరువాత తదుపరి మనకి మరి భగవంతుని యొక్క నామ మరి రుచి గురించి ఈ శ్లోకంలో మనకి ప్రస్తావిస్తూ ఉన్నటువంటిది. ఎందుకంటే మనకి చాలా మందిలో చాలా ఒక డౌట్ ఉంటుంది మనసులో. నేను జపం చేస్తూ ఉన్నాను, ఎంత జపం చేస్తూ ఉన్నా నాకు ఇంకా రుచి రావడం లేదు. మరి ఇక్కడ ఏంటి కారణం అని మనము ఆలోచిస్తూ ఉంటుంటాం. ఇది మన తప్ప లేదా ఆధ్యాత్మికమైనటువంటి దాంట్లో కలిగే వైఫల్యమా అని
ఆలోచిస్తూ. అందుకే ఇక్కడ మనలాంటి వాళ్ళ కోసం ఆ రూప గోస్వాముల వారు ఎంతో కరుణతో ఆయన శ్లోకాన్ని చెప్పినటువంటిది. ఏం చెప్పబడింది ఇక్కడ? స్యాత్ కృష్ణ నామ చరితాది సితాప్య విద్యా పిత్తోపతప్త రసనస్య నరుచికాను కింతు ఆధరానుదిన కల్వను సేవ్యమానాత్. సాధ్వీక్రమాద్భవతి తద్గదమూల హంత్రీ. సో ఇక్కడ ఈ శ్లోకంలో మనకి ఆయన మనము, ఎందుకంటే మనకి నామంలో రుచి తెలియట్లేదు, మరి ఎంత చేస్తూ ఉన్నా నామ రుచిని మనం ఆస్వాదించలేకపోతున్నాము అని బాధపడేటువంటి మనలాంటి వాళ్ళ కోసము ఆయన ఇవ్వబడినటువంటి వివరణ. సో ఇది మనకి ఎంతో ధైర్యాన్ని ఇచ్చేటువంటిది ఈ శ్లోకము. సో ఈ శ్లోకాన్ని సరిగా మనము అవగాహన చేసుకున్నట్లయితే మనకి ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నమయ్యేటువంటి ఓర్పు, ధైర్యాన్ని, సహనాన్ని అన్నిటిని మనకి కలుగజేసేటువంటి శ్లోకం ఇది. సో ఇక్కడ శ్రీకృష్ణ భగవానుల వారి నామము, చరిత, లీలలు, కర్మలు అన్నీ కూడా ఒక మాధుర్యమైనటువంటివి అని చెప్పబడుతున్నది. అందుకే ఇక్కడ చెప్తున్నారు, స్యాత్ కృష్ణ నామ చరితాధి సితాప్య విద్యా పిత్తోపతప్త రసనస్య నరోచికాను కింతు ఆదరానుదిన కల్వను సేవ్యమానాత్. స్వాధ్వీక్రమాద్భవతి తద్గదమూల హంత్రీ. సో మరి ఈ శ్లోకంలో చెప్పబడినట్లుగా మనకి ఇక్కడ ముఖ్యంగా ఈ శ్లోకంలో ఉన్నటువంటి స్యాత్ అపి అంటే అయి ఉన్నది అని చెప్తున్నారు. స్యాత్ కృష్ణ నామ చరిత ఆది అంటే కృష్ణుని యొక్క నామము, చరిత మొదలైనవి అంటే చరితము, లీలలు మొదలైనటువంటివి. సీతా అంటే పటిక బెల్లము అని చెప్తున్నారు ఇక్కడ. పటిక బెల్లం, తీయగా ఉండే, మధురంగా ఉండేటువంటి పటిక బెల్లం. అపి అయినప్పటికీ కూడా అవిద్య, ఆ అవిద్య యొక్క కారణంగా, అజ్ఞానము కారణంగా మనము భగవంతుని అంటే మనలో ఉండే అజ్ఞానము అనేటువంటి రోగం కారణంగా, అజ్ఞానము అనేటువంటి ఇక్కడ పైత్య రోగంతో చెప్పబడినటువంటిది. సో అవిద్యా పిత్త ఉపతప్త రసనస్య అంటూ చెప్పబడినటువంటిది. సో కనుక ఇక్కడ మరి అవిద్య అనేటువంటి, అజ్ఞానము అనేటువంటి పైత్య రోగం చేత తప్పించ చేయబడినటువంటి నాలుక కలిగినటువంటి వానికి నా రుచికరం కాదు. సో నో అంటే ఎంత ఆశ్చర్యము. ఇంకా చెప్తున్నారు, కింతు ఆదరాత్ అనుదినం, ప్రతిదినము. కానీ ఎవడైతే ప్రతిదినము ఆదరంతో, శ్రద్ధతో స ఏవ ఆ పవిత్రమైనటువంటి
నామాలను ఉం? అంటే ఆ పవిత్రము అనేటువంటి నామము అనేటువంటి పటిక బెల్లం జుష్టా ఇక్కడ చెప్పబడినటువంటి అది అంటే తీసుకున్నటువంటి తీసుకొనబడినటువంటి లేదా జపించబడేటువంటి సాధ్వి రుచికరము అని చెప్తున్నారు. క్రమాత్ క్రమముగా భవతి కలు అవుతుంది కదా, తద్గద మూలహంత్రి ఆ రోగం యొక్క మూలాన్ని తొలగించేటువంటిది అని చెప్తున్నారు. సో దీని యొక్క ఈ శ్లోకం యొక్క భావము మనం చూసినట్లయితే ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము ఆ శ్రీకృష్ణుని యొక్క పవిత్ర నామము, చరిత్ర, లీలలు, కర్మలు అన్నీ కూడా పటిక బెల్లం లాగా అతి మధురమైనవి అని చెప్తున్నాను. కానీ అవిద్య అంటే అజ్ఞానము అనేటువంటి పచ్చకామెర్ల రోగము చేత ప్రభావితం చేయబడినటువంటి నాలుక కలిగినటువంటి వానికి ఆ మధురమైనటువంటి పదార్థం ఏది కూడా రుచించదు. సో కానీ ఈ మధుర నామాలను ప్రతిదినము శ్రద్ధతో జపించినంత మాత్రాననే అతని నాలుకకు సహజమైనటువంటి రుచి పుడుతుంది మరియు క్రమంగా అతని రోగము సమూలంగా నివారణమవుతుంది. ఎంతటి అద్భుతము అంటూ చెప్తూ ఉన్నటువంటిది. ప్రతిరోజు కూడా ఆదరంతో కీర్తించినంత మాత్రానే సహజమైనటువంటి రుచికి నాలుక కలుగడము అతని వ్యాధి క్రమక్రమంగా సమూలంగా నశించిపోవడము ఎంతటి అద్భుతము అంటూ ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ముఖ్యంగా ఇక్కడ శ్రీల ప్రభుపాదుల వారు వివరణలో చెప్తూ ఉంటారు, శ్రీకృష్ణుని యొక్క పవిత్రమైన నామము, అలాగే ఆయన యొక్క గుణాలు, ఆయన జరిపినటువంటి లీలలు మొదలైనవన్నీ కూడా పరమ సత్య సౌందర్య ఆనందాల స్వభావము కలిగినవి అని చెప్తూ ఉంటుంటారు. అంటే ఆ శ్రీకృష్ణుని యొక్క నామము, ఆయన యొక్క గుణము, ఆయన యొక్క లీలలు మొదలైనవన్నీ కూడా సచ్చిదానంద స్వభావాన్ని కలిగినవి. సత్య సౌందర్య ఆనంద స్వభావం, సచ్చిదానంద స్వభావం అని చెప్తుంటారు. సచ్చిదానంద స్వభావం కలిగినవి అని చెప్తారు. మరి పటిక బెల్లం సహజంగానే ఎంతో మధురమైనటువంటిది, అతి మధురమై ఉండి అందరికీ కూడా నచ్చేటువంటిది. కానీ అవిద్య అనేటువంటి పైత్య రసం ప్రకోపం వలన, అంటే ఆ అవిద్య అనేటువంటి పైత్య ప్రకోపం వలన కలిగేటువంటి కామర్ల రోగంతో పోల్చబడిందిగా చెప్తున్నారు ఇక్కడ. మరి కామెర్ల రోగికి నాలుక పటిక బెల్లం రుచిని ఆస్వాదించలేదు. అలాగే మనము ఈ భవబంధనాలు అనేటువంటి రోగాలతో ఉండిపోవడం వల్ల మరి ఎలాగైతే ఆ పటిక బెల్లం వాస్తవానికి తీయగా మధురమైనటువంటిది, కానీ ఆ పైత్య రోగం ఉన్నటువంటి వాడికి దాని యొక్క మాధుర్యాన్ని అతడు గ్రహించలేదు. అదే మాదిరిగా మరి వాస్తవానికి మనం ఆస్వాదించకపోయినా భగవంతుని యొక్క నామం ఎంతో మధురమైనది అని చెప్పబడుతూ ఉన్నటువంటిది. మరి ఆ మాధుర్యమైనటువంటి ఆ నామం యొక్క రుచిని మనము ఆస్వాదించలేకపోవడానికి గల కారణం ఏంటంటే మనలో ఉండేటువంటి రోగము. మరి ఆ రోగాన్ని నయం చేసుకుంటేనే కదా మనకి ఏదైనా తెలిసేది. సో కనుక మరి ఆ రోగాన్ని నయం చేసుకోవడానికి మనకున్నటువంటి ఏకైక మార్గము ఆ నామ జపం. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణం చేయడమే మనకున్నటువంటి ఏకైక మార్గము అని చెప్తూ ఉంటుంటారు. ఎందుకంటే ఇక్కడ మనకున్నటువంటి భవరోగాన్ని
పిత్త వ్యాధితో పోల్చబడినటువంటిది. పిత్తం ఎక్కువగా ఉన్నటువంటి వానికి చక్కెర చేదుగా అనిపిస్తూ ఉంటుంది అని చెప్తారు. మరి అంత మాత్రాన ఆ చక్కెర, ఆ పటిక బెల్లము మరి తీపి కాదు అనేటువంటిది నిజం కాదు కదా. ఎందుకంటే అది రోగం వల్ల ఆ రుచిని ఆస్వాదించలేకపోతూ ఉన్నటువంటిది. సో కనుకనే మరి కృష్ణ నామం, ఆ భగవంతుని యొక్క నామం కూడా స్వరూపత ఎంతో మధురమైనటువంటిది. కానీ మన హృదయంలో ఉన్నటువంటి అవిద్య అనేటువంటి రోగం కారణంగా, అవిద్య అనేటువంటి రోగంతో కాలిపోయినటువంటి కారణంగా మనకి ఆ నామము రుచిగా అనిపించడం లేదు అని తెలుస్తూ ఉన్నటువంటి. మరి కాబట్టి ఎలాగైతే పటిక బెల్లం తీయగానే ఉంటుంది, అది తీయగా లేదు నాలుక కంటే వానిలో ఉండే రోగము. అదేవిధంగా మరి ఆ భగవన్ నామం కూడా ఎంతో పవిత్రమైనటువంటిది, మాధుర్యమైనటువంటిది. కాబట్టి సమస్య నామంలో లేదు, మన యొక్క రోగంలో ఉంది. మరి ఆ రోగాన్ని తగ్గించుకోవడానికి మనకున్నటువంటి ఏకైక మార్గం ఆ నామజపం. అందుకే నామమే ఔషధము, నామమే వైద్యుడు, నామమే ఆరోగ్యము అని చెప్తారు మనకి ఆ భగవంతుని. సో కాబట్టి మరి ఆ నామ రుచిని ఆస్వాదించాలి అంటే క్రమంగా, ఎలాగైతే ఒక రోగం ఉన్నటువంటి వానికి మాత్రలు, వాటికి ఔషధాలను తీసుకోకుండా రోగం తగ్గాలంటే తగ్గదు, ఇంకా పెరిగిపోతూ ఉంటుంది. ఇంకా అవిద్యలో కూరుకుపోతాం మనం నామజపం చేయకపోతే, భక్తి భావన మనలో లేకపోతే మనం ఇంకా అవిద్యలో కూరుకుపోయేటువంటి అవకాశం ఉంటూ ఉంటుంది. సో కనుక మరి ఆ నామ రుచిని ఆస్వాదించడానికి మనం చేయవలసింది ఏమిటి అంటే, రూపగోస్వాములు వారు చెప్తూ ఉన్నట్లుగా ఆదరాను దిన కలు అనుసేవ్యమానాత్. సో ఆదరాను దినం కలు శైవ జుష్ట అని చెప్పబడినటువంటిది. సో అంటే ప్రతిరోజు కూడా ఆ భగవంతుని యొక్క నామాన్ని ఎంతో శ్రద్ధతో జపించాలి అని చెప్తూ ఉన్నారు. ఎందుకంటే ఔషధం మొదట చేదుగాలని ఉంటూ ఉంటుంది. అలాగే మనకు నామజపం చేయాలి అని అంటే మనకి మొదట్లో కొంత ఇబ్బందికరంగానే అనిపిస్తూ ఉంటుంటుంది. ఎలాగైతే ఔషధాలు తీసుకోవాలంటే, కొన్ని ఔషధాలను తీసుకోవాలంటే ఇబ్బందికరంగా అనిపిస్తుంది, కానీ అది తీసుకుంటేనే రోగం తగ్గుతూ ఉంటుంది మనకి, భవరోగం. మరి ఎలాగైతే ఔషధం చేదుగా ఉంటుంది కానీ మన యొక్క రోగాన్ని తగ్గించేస్తూ ఉంటుంది, సో అలాగే ఆ భగవంతుని యొక్క నామం కూడా మనలో ఉన్నటువంటి అవిద్య, జ్ఞానం వలన అది రుచించదు మొదట్లో, కానీ అదే ఆ నామమే ఔషధం. మనకున్నటువంటి భవరోగాన్ని తొలగించడానికి మనకి మరి ఆ ఔషధాన్ని ఇచ్చేటువంటి వైద్యుడు కూడా నామమే. సో మరి ఆ నామమే ఈ అనారోగ్యాన్ని తొలగించి ఆరోగ్యంగా ఉంచేటువంటిది కూడా నామమే. ఎప్పుడైతే మనకు వాడవలసినటువంటి ఔషధాలను వాడకపోతే రోగం ఏమవుతుంది, పెరిగిపోతూ ఉంటుంది. సో కాబట్టి నామాన్ని వదిలేస్తే రోగం, అంటే మనలో ఉండేటువంటి భవరోగం కూడా పెరిగిపోతుంది. ఇంకా నామం యొక్క మాధుర్యాన్ని మనము గ్రహించలేము అని చెప్తున్నారు. సో కనుక ప్రారంభ దశలో అజ్ఞానంలో ఉన్నటువంటి మనలాంటి వాళ్ళ కోసం ముందుగా మనకు కావలసినటువంటిది రుచిక, స్థిరత్వం. సో కాబట్టి మరి భక్తి, సాధారణంగా భక్తి భావన అనేటువంటిది ఒక్క రోజులో వచ్చేటువంటిది కాదు. చెడు గుణాలైతే ఒక్క రోజులో వచ్చేస్తాయి. మరి ఆధ్యాత్మికమైనటువంటి విషయము ఒక రోజులో వచ్చేటువంటిది కాదు, నిత్యం సాధనలో వచ్చేటువంటిది. సో కనుకనే మనకి ఇక్కడ ఈ శ్లోకంలో చెప్పబడినటువంటి సాధ్వి క్రమాద్భవతి, సాధ్వి క్రమాద్భవతి
తద్గద మూలహంత్రి అంటూ చెప్పబడినటువంటి. సో కనుక రుచి క్రమంగా వస్తూ ఉంటుంది అని చెప్తున్నారు. సో కనుక ఆతురత పడవలసిన అవసరం లేదు, నిరుత్సాహం పడవలసినటువంటి అవసరం లేదు. సో కనుకనే అత్యుత్సాహం కూడా ఇంతకుముందు చెప్పబడినట్లుగా ఓర్పు సహనంతో ఉండవలసినటువంటిది. సో ఆ విధంగా ఉన్నప్పుడు ఖచ్చితంగా ఆ భగవంతుని యొక్క నామము మన యొక్క హృదయాలను శుద్ధి చేస్తుంది. ఎన్నెన్నో జన్మలలో, కోటాను కోట్ల జన్మలలో ఈ హృదయంలో ఏర్పరచుకున్నటువంటి మాలిన్యాన్ని అంతటినీ కూడా తొలగించగలిగేటువంటిది, ఆ రోగాన్ని శుభ్రంగా నయం చేసేటువంటిది ఆ భగవంతుని యొక్క నామము అని చెప్తూ ఉంటుంటారు. సో మరి ఈ భౌతిక జగత్తులో మనిషి కృష్ణ భక్తి భావన కంటే మనం చేసేటువంటిది ఏముంటుంది? సాధారణంగా ఈ కృష్ణ భక్తి భావన కంటే కూడా ఈ లౌకికమైనటువంటి జీవన విధానాల కోసం, ఈ ఇంద్రియ భోగ వాంఛలతో మనం ఎక్కువ రుచి చూపెడుతూ ఉన్నప్పుడు రోగగ్రస్తులుగా ఉన్నటువంటి వాళ్ళుగానే పరిగణించబడుతూ ఉంటుంటారు. సో మరి ఎప్పుడైతే మనకి ఇంతకుముందు చెప్పబడినట్లుగా జీవేర స్వరూపహయ కృష్ణేర నిత్యదాస, శ్రీకృష్ణుని యొక్క నిత్యదాసునిగా నిలిచి ఉండటమే జీవుని యొక్క సహజమైనటువంటి స్థితి. జీవేర స్వరూపహయ కృష్ణేర నిత్యదాస అని చెప్పబడినటువంటిది. సో మరి అలా ప్రతి జీవుడు కూడా శ్రీకృష్ణుని యొక్క నిత్య దాసుడిగా తనను తాను, తన యొక్క సహజమైనటువంటి స్థితిని తెలుసుకోవాలి అని చెప్తూ ఉన్నాను. ఎందుకంటే ఆ కృష్ణ భగవానుల వారి యొక్క మాయచే ఆకర్షించబడినప్పుడు కృష్ణుణ్ణి మరిచి మనకి ఆ అనారోగ్యం వస్తుంది అని చెప్తూ ఉంటుంటారు. ఎందుకంటే ఈ మాయా జగత్, ఎందుకంటే నిజం కానటువంటి మిథ్యాపూర్ణమైనటువంటి ఆశ్రయము లేదా చెడ్డ ఆశ్రయముగా దురాశ్రయ అని చెప్తూ ఉంటుంటారు. ఈ మాయా జగత్తు ఏదైతే ఉందో అది దురాశ్రయ. ఎందుకంటే ఇది మన యొక్క ఆశ్రయం కాదు. వాస్తవానికి మనము ఇంతకుముందు కూడా చెప్పుకున్నాం అనుకుంటాను, నిన్న యాత్రలకు కానీ ఎటు కానీ వెళ్ళామనుకోండి, లేదా ఎక్కడికైనా ఊరికి వెళ్ళామనుకోండి, ఎన్ని రోజులు ఉంటాము? అక్కడ పని ఉన్నంత వరకు అది చేసేసుకొని మనం మళ్ళీ వచ్చేస్తాం. మన ఇంటికి రావడమే మనకి ఉంటూ ఉంటాం. మరి నిజమైనటువంటి మన ఇల్లు ఆధ్యాత్మిక లోకం, ఆ భగవంతుని యొక్క నిత్య సాంగత్వంలో ఆ భగవంతునికి సేవ చేసుకునేటువంటి స్థితి. కానీ దానికి భిన్నంగా ఈ భౌతిక జగత్తులోనే మనం ఉండిపోవాలనే ప్రయత్నం చేస్తూ ఉన్నాం. సో ఈ దురాశ్రయంలోనే చెడ్డ ఆశ్రయం మనము ఆశ్రయిస్తూ ఉన్నటువంటిది కదా. సో మరి ఈ భౌతిక జగత్తులో ప్రతి ఒక్కరు కూడా సుఖాలు సంతోషాలతోనూ ఉండాలి అని ఆలోచిస్తూ ఉంటారు. మరి నిజమైనటువంటి సుఖము ఆనందము ఎక్కడి వస్తుంది అనేది తెలుసుకోలేకపోతూ ఉన్నటువంటిది. సో మరి అది తెలుసుకోలేక ఒక తప్పును సరిదిద్దుకోవడానికి ఇంకొక తప్పును చేస్తూ పోతూ ఉన్నాం. సో ఆ విధంగా ఈ జీవన సంఘర్షణ, ఈ భౌతిక జగత్తులో జీవన సంఘర్షణలో ఉండిపోతూ ఉంటుంటాడు. అందుకే మనకి మన పూర్వ ఆచార్యులు మనిషికి కృష్ణ భక్తి భావనను చేపట్టమని, ఆ విధంగా కృష్ణ భక్తి భావనను చేపట్టడం ద్వారా సుఖభాగులు అవుతారు, ఆనందమయమైనటువంటి ఇది వస్తుంది అని చెప్తూ ఉన్నటువంటిది. మరి మనలో ఉన్నటువంటి అవిద్యకు ఔషధము కృష్ణ చైతన్య ఉద్యమము. ఇది ఇప్పుడు ఈ కృష్ణ చైతన్య ఉద్యమము ప్రపంచ వ్యాప్తంగా వ్యాపించి ఉన్నటువంటిది. సో ఎప్పుడైతే కృష్ణ భక్తి భావన, కృష్ణ చైతన్యము లేకుండా పోతుందో, ఈ మానవ సమాజంలో ఉండేటువంటి రాజకీయ నాయకులు కానీ, తత్వవేత్తలు, వైజ్ఞానికులు, వీళ్ళంతా కూడా అంధప్రాయులై ఉన్నటువంటి వాళ్ళుగా చెప్తుంటారు. నాస్తిక జీవన విధానం వల్ల నిజమైనటువంటి జ్ఞానం లోపించిన కారణంగా
వారు వాస్తవంగా మూడులు నరాదములు అని మనకి భగవద్గీతలో చెప్పబడినటువంటి అంశాన్ని శ్రీల ప్రభుపాదులు వారు ఇక్కడ గుర్తు చేస్తూ ఉన్నారు. నమాం దుష్కృతినో మూఢ ప్రపద్యంతే నరాదమాహ మాయాపహర్ మాయాపహృతజ్ఞాన ఆసురిం భావమాశ్రిత అంటూ మనకి భగవద్గీత 7వ అధ్యాయంలోని 15వ శ్లోకంలో చెప్పబడుతుంది. నమాం దుష్కృతినో మూఢాః ప్రపద్యంతే నరాదమాః మాయయాపహృతజ్ఞాన ఆసురిం భావమాశ్రితాః. అంటే దుష్టులైనటువంటి మూడులు నరాదములు మాయచేత జ్ఞానము హరింపబడినటువంటి వారు దానవ ప్రవృత్తిని కలిగి నాస్తిక స్వభావమును కలిగినటువంటి వారు నన్ను శరణజొచ్చరు అర్జున అంటూ భగవద్గీతలో చెప్పబడినటువంటిది. సో అటువంటి జనులు ఎప్పుడూ కూడా కృష్ణునికి శరణజొచ్చరు. అలాగే వాళ్ళు ఏం చేస్తారు, ఇంకా మనకి అప్పుడప్పుడు చూస్తూ ఉంటాం, ఇక నువ్వే చేస్తున్నావులే భక్తి అంటూ మనం ఇచ్చేస్తారు. కనుక అలాంటి వాళ్ళు శ్రీకృష్ణుని ఆశ్రయం పొందగూరే వారి యొక్క ప్రయత్నాలు కూడా అడ్డుగిస్తూ ఉంటుంటారు. ఇప్పుడేం తొందర వచ్చింది, ఇంకా చాలా రెస్పాన్సిబిలిటీస్ ఉన్నాయి మీకు అంటూ భక్తికి ఇబ్బందిని కలిగించేటువంటి వాళ్ళు కూడా ఉంటుంటారు. సో కనుకనే మనము కృష్ణ చైతన్య ఉద్యమంలో పాల్పంచుకోవడానికి ఆలోచిస్తూ ఉంటుంటారు. మరి ఎలాగైతే పచ్చకోం కామర్ల రోగం వాడికి పటిక బెల్లమే ప్రత్యేకమైనటువంటి ఔషధం అని ప్రతి ఒక్కళ్ళు తెలుసుకోవాలి. అదే మాదిరిగా మనకున్నటువంటి ఈ అయోమయమైనటువంటి పరిస్థితులలో నుండి బయటపడడానికి, మనకున్నటువంటి ఈ కలి కల్మషాల నుండి బయటపడడానికి కలియుగంలో మనకున్నటువంటి ఏకైక మార్గము ఆ భగవంతుని యొక్క నామ సంకీర్తనం, హరినామ సంకీర్తనం. శాస్త్రాలన్నీ కూడా చెప్పబడుతూ ఉన్నటువంటి హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణ చేస్తూ ఉండవలసినటువంటి. సో అందుకే వారు ఇక్కడ రూపగోస్వాముల వారు మనకి హరే కృష్ణ మహామంత్ర జపంతో వాళ్ళకి రోగులకు చికిత్స చేయవచ్చు అని చెప్పి పడుతూ ఉన్నటువంటిది. సో దీన్ని మనకి చైతన్య మహాప్రభులు వారు చెప్తారు. భౌతిక స్థితిలో ఉన్నటువంటి మనిషి హరినామ జపం ద్వారానే తనలో ఉన్నటువంటి మిథ్యా భావనలన్నిటి నుండి కూడా బయటపడతాడు అని చెప్తారు. అందుకే మనకి శిక్షాష్టకంలో చేతో దర్పణ మార్జనం భవదవాగ్ని నిర్వాపనం శ్రేయ కైరవ చంద్రికా వితరణం విద్యా వధూ జీవనం ఆనందాంబుది వర్ధనం ప్రతిపదం పూర్ణామృతాస్వాదనం. సో అంటూ చెప్పబడినటువంటి. సో కాబట్టి మరి నిజమైనటువంటి రోగం మన యొక్క హృదయంలో ఉన్నది. మరి మన యొక్క మనసు శుద్ధిపడితే, చిత్తము నిర్మలమైతే ఆ మనిషి భవరోగం చేత హానికి గురికాడు అని చెప్పబడుతూ ఉంటుంది. మరి మన యొక్క మనసుని, ఆ హృదయాన్ని అన్ని మిథ్యాభావనల నుండి శుభ్రపరచడానికి మానవుడుకు మనకున్నటువంటి ఏకైక మార్గము హరే కృష్ణ మహామంత్ర జపం. ఇది ఎంతో సులభదాయకము మరియు లాభదాయకమైనటువంటిది అని చెప్తూ ఉంటుంటారు. ఎప్పుడైతే హరినామాన్ని జపిస్తూ ఉంటాడో అతడు శీఘ్రమే ఈ భవ మహాదవాగ్ని నుండి బయటపడతాడు అని చెప్తూ ఉంటారు. సో మరి మనకి
హరినామ జపంలో ఇక్కడ అపరాధ స్థితి, నామ అపరాధ స్థితి, అపరాధాలు తగ్గుతున్నటువంటి స్థితి, నామ అభిమాన దశ అని చెప్తుంటారు. అలాగే విశుద్ధ స్థితి అంటే శుద్ధ నామ దశ అని చెప్పబడేటువంటి అనే 3 స్థితులు ఉంటాయని చెప్తారు. సో ఎందుకంటే ప్రారంభంలో కొన్ని అపరాధాలు జరుగుతూ ఉంటుంటాయి. అలా ప్రాక్టీస్ చేస్తూ ఉంటే ఫస్ట్ మనం ఏదైనా ఒక బైక్ నడపడం నేర్చుకున్నాం అనుకోండి, ఫస్ట్ ఏంటి చాలా ఇదిగా ఉంటుంది, బాగా పర్ఫెక్ట్ అనుకోండి, చేతులు వదిలేసి కూడా నడిపిస్తూ ఉంటుంటాం. సో అలా మనము సాధన ద్వారా మరి ఆ శుద్ధ నామ దశకు స్థితికి చేరుకోవాలి అని చెప్తూ ఉన్నటువంటిది. మరి ఇక్కడ మనకి భవరోగం నుండి బయటపడాలి అంటే మనిషి హరే కృష్ణ మహామంత్రాన్ని జపాన్ని చేపట్టాలి అని చెప్పబడుతూ ఉన్నటువంటిది ఇక్కడ మనకి ఇవ్వబడుతూ ఉన్నటువంటి. మరి ఆ నామ జపం చేయడానికి మనకి వాతావరణాన్ని ఏర్పరిచినటువంటిది ఇస్కాన్ సంస్థ. సో కాబట్టి మనకి ఆ హరినామ జపంలో శ్రద్ధ పెరిగినప్పుడు సాధారణంగా జనులు ఇస్కాన్ సంస్థలో సభ్యులుగా చేరుతూ ఉంటుంటారు. ఎందుకంటే ఇక్కడ సంకీర్తన బృందాలుగాను ప్రపంచమంతటా కూడా కృష్ణుని గురించి, కృష్ణ నామాన్ని గురించి ఏమాత్రము తెలియనటువంటి మారుమూల ప్రాంతాలకు కూడా ఇస్కాన్ సంస్థ ద్వారా హరే కృష్ణ నామ జపాన్ని చేసే విధానాన్ని తెలియచేస్తూ ఉన్నటువంటి. సో మనకి శ్రద్ధ కలిగినట్లయితే భగవన్ నామ పైన దీక్ష తీసుకోవడం జరుగుతూ ఉంటుంది. సో అలా దీక్ష తీసుకున్నటువంటి స్థితిని మనకి భజన క్రియ అనబడేటువంటిది. సో ఆ విధంగా దీక్ష తీసుకున్న తర్వాత ప్రతిరోజు కూడా 16 మాలల జపం చేయడం చేస్తూ మనకి శ్రీల ప్రభుపాదులు వారి ఇస్కాన్ సంస్థాపక ఆచార్యులు మనకి ఇచ్చినటువంటిది 16 మాలలు జపం చేస్తూ 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్, మాంసభక్షణము వదిలేయడము, మత్తు పదార్థాలను స్వీకరించకుండా ఉండడము, అక్రమమైనటువంటి సంబంధాలను వదిలివేయడం, జూదము ఆడకుండా ఉండడము. సో వీటికి దూరంగా ఉన్నప్పుడు సాధారణంగానే మానవుడు కృష్ణ భక్తి భావనలో మరి కృష్ణ సేవలో నిమగ్నమవుతాడు అని చెప్తూ ఉంటుంటారు. సో అలా భజన క్రియ ద్వారా మనిషి భౌతిక జీవనము కల్మషాలన్నింటి నుండి కూడా ముక్తి పొంది ఇక మనకి నాన్ వెజ్, ఆనియన్ అంటే మాంసము, ఉల్లిపాయలతోనూ తయారు చేయబడినటువంటి పదార్థాలు నామమాత్ర రుచికరపై అది నిజమైన రుచి కాదు, అది నామమాత్రం, కొద్దిసేపే అవన్నీ కూడా. కొద్దిసేపు స్టోర్ చేస్తే వాటి యొక్క స్మెల్ చూస్తే తెలుస్తూ ఉంటుంది. సో నామమాత్ర రుచికర పదార్థాలు రుచి చూడడానికి ఇక అతడు అంటే బయటకు వెళ్ళి ఎక్కడ పడితే అక్కడ ఏది పడితే తినాలి అనేటువంటిది, పొగ తాగడము, కాపీలు ఇవన్నీ కూడా వదిలివేస్తూ ఉంటారు అని చెప్తూ ఉన్నటువంటిది. సో ఆ విధంగా కృష్ణ చైతన్యంలో నిమగ్నమైనటువంటి వాళ్ళు ఈ మాయా స్థితి నుండి బయటపడి భక్తి భావనలో పురోభివృద్ధి చెందుతూ ఉంటారు అని చెప్తారు. మాయ అంటే ఏంటి? కృష్ణ విస్మృతి. సో ఆ శ్రీకృష్ణ విస్మృతి, ఆ శ్రీకృష్ణుని యొక్క భక్తి భావన స్మృతి, ఈ రెండు కూడా వెలుగు నీడల్లాంటివి అని చెప్తారు. నీడ ఉంటే వెలుతురు కనిపించదు మనకి, ఒకవేళ వెలుగు వస్తే నీడ ఉండదు. సో కాబట్టి మరి ఆ కృష్ణ భక్తి భావనలో ఉన్నట్లయితే మాయ మనల్ని ఆవరించదు, ఏమాత్రము అది జీవుని కలత పెట్టదు అని చెప్తాను. సో అందుకే ఇంతకు ముందు చెప్పుకున్నాము. అలాగే చైతన్య చరితామృతంలో కృష్ణ సూర్య సమ మాయహయ అంధకార,
యాహా కృష్ణ తాహా నాహి మాయార అధికార అని చెప్తారు. శ్రీకృష్ణుడు సూర్యకాంతితో పోల్చబడగా మాయ అంధకారంతో పోల్చబడినది. ఎచ్చట సూర్యకాంతి ఉంటుందో అచ్చట అంధకారము నిలువలేదు. సో కనుక మనిషి కృష్ణ భక్తి భావనను చేపట్టగానే ఈ మాయా ప్రభావమైనటువంటి మోహ అంధకారాల నుండి వెంటనే బయటపడతాడు అని చెప్పబడుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ. సో ఇది ఈరోజు ఈ శ్లోకం. ముఖ్యంగా మనకి ఈ ఆ భగవంతుని యొక్క నామము, చరిత, లీలలు మొదలైనటువంటి వాటన్నిటినీ కూడా మనము శ్రద్ధగా, ఎందుకంటే మనకి రుచిగా అనిపించకపోవచ్చు ఇంతకుముందు చెప్పుకున్నట్లుగా. కాబట్టి మనమందరం కూడా ఆ భగవంతుని యొక్క దాసులుగా, ఆ భగవంతునికి ప్రియమైనటువంటి సేవకులుగా, మా నామము మనకి రుచిగా అనిపించకపోయినా ఆ నామం మాత్రం మనల్ని వదిలిపెట్టదు అని చెప్తారు, మనం నామస్మరణ చేస్తూ ఉన్నట్లయితే. అలా అని చెప్పేసి ఆ రుచి కోసం జపం చేయడం కాదు, శరణాగతి కోసం, భగవంతునికి శరణాగతి చేస్తూ జపం చేయాలి అని చెప్తారు. అలా సాధన చేస్తూ ఉన్నట్లయితే ఒకరోజు ఆశ్చర్యపడే విధంగా, మనల్ని మనము ఆశ్చర్యపడే విధంగా ఆ భగవన్ నామస్మరణ ఇంత మాధుర్యమా అని మనకి అనిపించేటువంటి విధంగా మనము ఆ స్థితికి చేరుకుంటాము అని చెప్తూ ఉంటుంది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.